އަޅުގަނޑު މިހާރު ފުރުސަތު މިއަރުވަނީ ގަލޮޅު އުތުރު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އީވާ އަބްދުﷲއަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ޕީޕީއެމްގެ ފަރާތުން އަޅުގަނޑުމެންނާ ހަމަޔަށް މާފް ދިނުމާ ބެހޭ ބިލެއް ހުށައަޅާފަ، އަދި ކޮމިޓީން ވެސް މި ބިލް ބޭރުކޮށްލަން ވެގެން ހުށައަޅާއިރު، އިއްޒަތްތެރި ރައީސް، ހަގީގަތުގަ މިހާރުގަ ވެސް އޮތް ގާނޫނުން ރައީސުލްޖުމްހޫރިއްޔާއަށް މާފް ދިނުމުގެ ބާރު ފުރިހަމަޔަށް ލިބިވަޑައިގެންވޭ. އިއްޒަތްތެރި ރައީސް، މިދިޔަ ހަފްތާގަ އަލިފްދާލްގެ ސެކްރެޓަރީ ޖެނެރަލް ބާން ކީ މޫން ވަނީ ދިވެހި ސަރުކާރަށް ގޮވާލައްވާފަ، ރައީސް މުހައްމަދު ނަޝީދަށް ކްލެމެންސީ ދެއްވާށޭ. ރައީސް ޔާމީނަށް ގޮވާލައްވާފަ ވަނީ. ހަމަ އެހެންމެ، އޭގެ އެއްދުވަސް ކުރިން އަލިފްދާލްގެ ވަރކިން ގްރޫޕް އޮން އާބިޓްރަރީ ޑިޓެންޝަނުން ވަނީ ދިވެހި ސަރުކާރަށް ގޮވާލާފަ، ރައީސް ނަޝީދު ވަގުތުން ވަގުތަށް ދޫކޮށްލާށޭ. އަދި އޭގެ ބަދަލު ހައްޔަރުގަ ހިނގިޔަ ދުވަސްތަކުގެ، ބޭއިންސާފުން ހައްޔަރުގަ ހިނގިޔަ ދުވަސްތަކުގެ ބަދަލު ވެސް ރައީސް ނަޝީދަށް ދޭންޖެހޭނެ ކަމަށް. އިއްޒަތްތެރި ރައީސް، އަލިފްދާލްގެ ސެކްރެޓަރީ ޖެނެރަލް ގޮވާލެއްވުމުން ދިވެހި ސަރުކާރުން ވިދާޅުވީ އެއީ ދޮގެކޭ، ގޮވައެއް ނުލޭ. އެކަމް އަޅުގަނޑުމެންނަށް މި މައުލޫމާތު ލިބުނީ ހަމަ ކަނޑައެޅިގެން އަލިފްދާލްގެ ސެކްރެޓަރީ ޖެނެރަލްގެ އޮފީހުގެ ވެބްސައިޓުން. އިއްޒަތްތެރި ރައީސް، ދުންޔާ މައުމޫން ވިދާޅުވީ އިތުރުފުޅު ހައްދަވަނީއޭ އަލިފްދާލްގެ ސެކްރެޓަރީ ޖެނެރަލް. ވަރކިން ގްރޫޕުން ރައީސް ނަޝީދު ދޫކޮށްލުމަށް ގޮވާލުމުން އަނެއްކާވެސް ދުންޔާ މައުމޫން އިސްވެވަޑައި ވިދާޅުވީ، ދިވެހި ސަރުކާރަކުން، ދިވެހިރާއްޖެއަކުން އަލިފްދާލްގެ ގޮވާލުންތަކަކަށް ބޯލަނބާކަށް ނުޖެހޭނެ، ތިމަންނާމެން އަލިފްދާލްގެ ގޮވާލުންތަކެއް ތަންފީޒު ކުރާކަށް ނުޖެހޭނެ. އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑު ހަމަ ދަންނަވާލަން ބޭނުން، އަލިފްދާލްގެ ގޮވާލުންތަކާއި ދިވެހިރާއްޖެ ސޮއިކޮށްފައިވާ މުއާހަދާތަކުގަ ބުނާ ގޮތުން ވެއްޖިޔާމުން އަލިފްދާލްގެ ގޮވާލުންތަކަށް އަޅުގަނޑުމެން ތަބާވާން ޖެހޭނެ. އިއްޒަތްތެރި ރައީސް، ވަރކިން ގްރޫޕްގެ އެ ޕްރޮސެސްގަ، ވަރކިން ގްރޫޕްގެ ހިނގާދިޔަ މަސައްކަތުގަ ސަރުކާރުން ބުނެފަ ވަނީ ތިމަންނާމެން ހުށައެޅި އެއްވެސް ޕޮއިންޓަކަށް ވަރކިން ގްރޫޕުން ރިއާޔަތް ކޮށްފަކާ ނެތޭ. އެހެންވީމާ ތިމަންނާމެން ނުޖެހޭނެ އެ ގޮވާލުން ތަންފީޒު ކުރާކަށް. އިއްޒަތްތެރި ރައީސް، ވަރކިން ގްރޫޕްގެ ރިޕޯޓް ނެރެންދެން، ވަރކިން ގްރޫޕުން ދިރާސާ ކޮށްފަ ރައީސް ނަޝީދު މިނިވަން ކުރަން ޖެހޭނެ ކަމަށް ގޮވާލަން ދެން ދިވެހި ސަރުކާރުން ވަނީ ފުރިހަމައިން އެ ޕްރޮސެސްގަ ބައިވެރިވެފަ. ޝެރީ ބްލެއާ އޮމްނިއާ ސްޓްރެޓެޖީ ކިޔާ ކުންފުންޏެއް ބޭނުން ކޮށްގެން، ހެދުމެއް ހޯދައިގެން 111 ގަނޑުގެ ޑޮކިއުމަންޓެއް ވަނީ ވަރކިން ގްރޫޕަށް ސަރުކާރުގެ ފަރާތުން ހުށައަޅާ، އަދި ވަރކިން ގްރޫޕުން ނެރުނު ރިޕޯޓުގަ 23 ޕެރެގްރާފަކަށް ވަނީ ސަރުކާރުން ހުށައެޅި ޕޮއިންޓުތައް ފުރިހަމައިން އަޅުގަނޑުމެންނާ ހަމަޔަށް ގެނެސްފަ، ޕަބްލިކާ ހަމަޔަށް ގެނެސްފަ. އަޅުގަނޑުމެންނަށް އެބަ އިނގޭ އެ ކިޔާލީމަ ސަރުކާރުން ދެއްކި ވާހަކަ ރަނގަޅަށް އަޑުއަހާފާކަން. އިއްޒަތްތެރި ރައީސް، ހަގީގަތުގަ މައްސަލަޔަކަށް ވީ ދެކޮޅު ބަލާފަ ވަރކިން ގްރޫޕުން ނިންމީ، ސަރުކާރުން ހުށައެޅި އެންމެ ނުކުތާއެއްގަ ވެސް އެއްވެސް އަސްލެއް ނެތްކަމަށް. ވަރކިން ގްރޫޕުން ނިންމީ ރައީސް ނަޝީދުގެ ފަރާތުން ހުށައެޅި ހުރިހާ ނުކުތާތަކެއް ބަލައިގަންނަން ޖެހޭ ކަމަށް، ރައީސް ނަޝީދަށް އިންސާފުވެރި ޝަރީއަތެއް ނުލިބޭ ކަމަށް، އައިސީސީޕީއާރްގެ ދަށުން ރައީސް ނަޝީދަށް ކަށަވަރުކޮށްދޭންޖެހޭ ހައްގުތައް ވަނީ ނިގުޅައިގަނެފާކަން، އަދި ރައީސް ނަޝީދުގެ ހައްޔަރުގަ އެއްވެސް ގާނޫނީ އަސާސެއް ނެތްކަމަށް ވަރކިން ގްރޫޕުން ނިންމާފަ ވަނީ. ސަރުކާރުން އަލިފްދާލްގެ ގޮވާލުމަށް ބޯ ނުލަނބާނޭ ކަމަށް އެ ބުނަނީ، ސަރުކާރު ބުނި ގޮތަށް ކަން ނުދިޔައިމަ. ދެ އޮރެންޖާ އައިޕެޑެއްގެ ގޮތުން ކޯނީ ހިނގި ގޮތަށް އެ ނުހިނގުނީމާ ދުންޔާ މައުމޫން އެ ވިދާޅުވަނީ އެ ބަލައިގަންނާކަށް ނުޖެހޭނެ. އިއްޒަތްތެރި ރައީސް، މަނިކުފާނަށް ރަނގަޅަށް އެނގިވަޑައިގަންނަވާނެ. ރައްޔިތުން މަޖިލީހަށް އިންތިހާބު ވަޑައިގެންނެވި ޕީޕީއެމްގެ ގިނަ މެމްބަރުންނަށް އެނގިވަޑައިގަންނަވާނެ އަލިފްދާލްގެ ގޮވާލުންތަކަށް އަޅުގަނޑުމެން ތަބާ ނުވަންޏާ، އަޅުގަނޑުމެން މި ޖެހެނީ މުޅި އިންޓަނޭޝަނަލް ޖަސްޓިސް ސިސްޓަމުން ބޭރުވާން. ޔޫއެން ޗާޓަރުން އަޅުގަނޑުމެން އެބަ ބޭރުވާން ޖެހޭ، އައިސީސީޕީއާރުން އެބަ ބޭރުވާން ޖެހޭ، ޔުނިވާސަލް ޑެކްލަރޭޝަން އޮފް ހިއުމަން ރައިޓްސުން އަޅުގަނޑުމެން ބޭރުވާން ޖެހޭ، ވިއެނާ ކޮންވެންޝަނުން އަޅުގަނޑުމެން ބޭރުވާން ޖެހޭ. މިހެން ގޮސް އެތައް އަޅުގަނޑުމެން ތަންފީޒުކޮށްފައިވާ އެތައް ބައިނަލްއަގްވާމީ މުއާހަދާތަކުން އަޅުގަނޑުމެން ބޭރުވެގެން މެނުވީ ދިވެހި ސަރުކާރަކަށް ނެތް އަޅުގަނޑުމެން އަލިފްދާލްގެ ގޮވާލުމަށް ތަންފީޒު ނުކުރާނަމޭ ބުނެވޭކަށް. އިއްޒަތްތެރި ރައީސް، އަލިފްދާލް ފަދަ ޖަމިއްޔާތަކުން އަދި އަޅުގަނޑުމެންގެ ބައިނަލްއަގްވާމީ މުއާހަދާތަކުން އަޅުގަނޑުމެން ބޭރުވާން ފަށާފިޔާމުން ވަރަށް ބިރުވެރި ފައްތަރަކަށް އަޅުގަނޑުމެން އެދަނީ. ދިވެހި ރައްޔިތުން އަޅުގަނޑުމެން މިހާރު އިންވޯކް ކުރަން އަޅުގަނޑުމެންނަށް މި ލިބެނީ ދިވެހިރާއްޖޭގެ ގާނޫނުތަކެއް ނޫން. ބައިނަލްއަގްވާމީ ގޮތުން އަޅުގަނޑުމެން ލިބިފައިވާ ހައްގުތަކަކާ އެ މުއާހަދާތައް އަޅުގަނޑުމެންނަށް މި ލިބެނީ. ދިވެހިރާއްޖެ އަލިފްދާލް ފަދަ ގޮވާލުންތަކަށް އަޅުގަނޑުމެން ތަބާ ނުވާ ކަމުގަ ވަންޏާމުން އަޅުގަނޑުމެންނަށް ދަތިކުރުމުގެ ފިޔަވަޅު އަޅާނެ. ޢަބްދުﷲ ޔާމީން މި ވެރިކަމުގަ ހުރުމަށްޓަކާ ކޮންމެ ފަދަ ކުރުމެއް ބޯހަރުކަމުގަ މި ދާ އަނިޔާވެރިކަމުގަ ދާތީވެ އިއްޒަތްތެރި ރައީސް، ދިވެހި ރައްޔިތުންނަށް މިފަދަ އަނިޔާވެރިކަމަކާ މި ކުރިމަތިލާން މި ޖެހެނީ. ދަތިކުރުމުގެ ފިޔަވަޅުތައް އަޅުގަނޑުމެންނަށް އަޅާ މި ޖެހެނީ ސަރުކާރުން ކަންކުރާ ގޮތުން. އަލިފްދާލްގެ ސެކްރެޓަރީ ޖެނެރަލާއި ވަރކިން ގްރޫޕާއި އަދި އެހެން ވެސް ޔޫރަޕްގެ އިއްތިހާދާއި އެހެން އެއްވެސް ގޮވާލުންތަކަށް އަޅުގަނޑުމެން ތަބާވެ، މިއަދުން މިއަދަށް ވެސް ރައީސް ނަޝީދު މިނިވަންކޮށް، އަދި ސިޔާސީ އެހެން ހައްޔަރީން ވެސް މިނިވަންކޮށް، އިންސާނީ ހައްގުތައް މި ސަރުކާރުން ނަގަހައްޓާން ފެށީމާ، ދިވެހި ރައްޔިތުން މި އަނިޔާވެރިކަމަކާ ކުރިމަތިލާކަށް ނުޖެހޭނެ. މި ބިރުވެރިކަމަކާ، ދަތިކުރުމުގެ ފިޔަވަޅު އަޅައިގެން އަޅުގަނޑުމެންނަށް އަންނާނެ ބިރުވެރިކަމަށް، އަޅުގަނޑުމެން ވެއްޓޭނެ އެ ހާލަތަށް އަޅުގަނޑުމެން ކުރިމަތިލާކަށް ނުޖެހޭނެ. ދިވެހި ސަރުކާރުން މިއަދުވެސް ބޭރު ގައުމުތަކާއި ބޭރު ޖަމިއްޔާތަކުގެ ގޮވާލުންތަކަށް އަޅުގަނޑުމެން ތަންފީޒު ކުރަން ފަށައިފިއްޔާ. ބޭރުގެ އަޅުގަނޑުމެން ތަންފީޒުކޮށްފައިވާ މުއާހަދާތަކަށް ދިވެހި ސަރުކާރުން ޖެހެނީ.